자, 우리가 이제 네. 조식을 먹어야 되는데 네. 뭐 먹을 것 같아? 소 먹을 것 같긴 하네요, 느낌이. 예. 저의 소의 슬픈 눈망울을 보면서 제가 음식 얘기하기 좀 그렇지만 네. 소 먹으러 오셨나요? 7시 20분입니다. 마감은 20분 정도 남았습니다. 일단 우리가 이제 소 경매하는 소리 들으며 소 울음소리 들으며 갈 곳은 전현무 계획의 공식 조식 국밥입니다. 떼렌. 우와. 자, 살벌하게 우와, 장난 끓이고 아니다. 있는 가마솥 3개. 와. 진짜 대박이다. 펄펄 끓이네. 뭘 와, 끓이고 있을까? 불봐. 와, 이거 불면만 해도 좋을 것 같아요. 야, 뭘 끓이고 있을까? 일로 와봐. 이 그림 봐. 여기 앞에 소 있지? 네. 그러면? 이걸 보고 소를 먹고 싶어? 그렇게까지? 그냥 계속 저한테 유도하세요. 형님 발로 왔는데. 어? 아니. 이거 아니잖아. 봐, 지금 여기 몇 걸음이야, 몇 걸음. 그러니까 좀 프레시할 것 같긴 한데요. 프레시하긴 하겠다. 자, 갑시다. 어쨌든 여기는 굉장히 유명한 곳이고 네. 역사가 엄청나요. 되게 트렌디하게 생겼는데. 아, 일단 리노베이션 하셨겠지. 아, 그쵸. 요 자리에서 굉장히 오래오래 하신 분. 그리고 경매장 앞에 있다는 거는 이 일하시는 분들이 아, 여기서. 여기 오신다는 거잖아요. 이게 맛없으면 여기 살아남을 수가 없어요. 안녕하세요. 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 전현무 계획에서 나왔는데, 다 젊으시네. 안녕하세요. 아, 왜 이렇게 다 젊으세요? 아, 아드님이에요? 네가 3대고 내가 2대. 아, 2대, 3대. 아들, 딸. 아. 딸? 딸. 아니, 뭐, 언니인 줄 알았어. 저희 촬영 좀 해도 돼요? 아, 괜찮아. 쿨하시네. 잠깐만. 이건 내자. 돼지. 응, 우리 집 돼지예요. 아, 소고기국밥이 아니에요? 우리 시어머니가 소가 이렇게 쳐다보고 있으니까 이게 못 하겠더라. 저도 그래요, 돼지로. 저도. 아, 다행이다. 소면 안 먹으려고. 소머리국밥 그랬거든요. 먹자며. 아니, 뭔 소리, 뭔 소머리. 속꼬리 먹을까, 소머리 먹을까 나는 고민하고 돼지국밥을 있더라고. 좋아해요. 사장님께서 저 솔직히 사과하고 전 나오려고 그랬거든요. 소고기국밥이면. 저는 10년 넘게 돼지만 있어. 아니, 다행이에요. 한우를 구워달라 그러더라고. 잡아? 가게를. 에? 아니요. 그럼 저는 못 먹습니다. 아, 다행이다. 아. 아니, 그러면 저 경매하시는 분도 마음이 좀 낫겠다. 소를 먹고 소를 파느니 네. 돼지 먹고 가는 게 낫지. 어디 와, 이 묵은지 보세요. 묵은지, 와. 진짜 프레시하다. 부추, 와. 갓김치인가, 이거? 네. 와, 시골에서 다 담그셨어요? 다 친정 엄마가 국밥집에서 해다 줬어요. 갓김치를 리필로 줘요? 와, 대박. 갓김치는 1년에 여름에만 나와요. 저희가 잘 왔네요, 그러면. 여름에 손님들한테. 일단은 머리 수육 하나 시켜야 될 것 같고. 머리 수육 하나 오고 그다음에 내장, 머리, 순대 중에 뭐가 제일 잘 나가요? 대부분 모둠을 많이 먹어. 아, 모듬. 왜냐면 골고루 먹기 위해서. 따로는 밥이 따로 나온 거고 이쪽은 토름이 하는 거예요. 아, 난 토렴. 토름. 난 토렴. 모듬인데 값이 똑같아. 그럼 모듬 가격은 먹어야지. 똑같아. 국밥은 토렴이죠. 토렴. 토렴 예, 모둠 2개, 머리 수육 수육, 한 예. 살. 네네. 먼저 그렇게 들어. 네네네. 와, 근데 돼지국밥 진짜 오랜만에 먹지 않아요? 니네 계속 우리 소만 먹었잖아요. 니네 집 앞에 있는 거 이후로 처음인가? 응. 아, 고기 싱싱한 거 보소. 고운하도 단거리다. 고은아? 응, 고은아. 고은아 장성이잖아. 네. 한번 내려오면 식구들끼리 와가지고 부모님들이랑 먹고 또 가시고. 아, 누구 남았지? 아, 기대된다, 진짜. 아우.
쉬는 날은 없으며 뭐가 없어? 쉬는 날이 없대요 여기. 아, 쉰 날이 없다고? 오전 7시부터 오후 3시까지만 하는데 딱 경매 시간만 하나 봐요. 그러니까 딱 경매 시간 맛이네. 와 갓김치. 갓김치 비주얼이 독특하네요. 좀. 김치 먹으면 전라도 온 것 같아. 완전 묵었어. 와 시큼하지? 국밥이랑 너무 잘 어울리겠다. 너무 새콤해서. 얘도 묵은지. 와. 어우. 와. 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 와, 최근에 묵은지 중에 먹은 묵은지 가장 묵은지다. 그죠? 가장 묵었다. 이거 그냥 물 부어서 바로 김치 그리면 진짜 맛있겠다. 이 국밥이 사실은 대한민국의 가장 대표적인 패스트푸드예요. 미국은 뭐 햄버거 이런 거 패스트푸드. 이거는 사실 계속 가마솥에 끓여가지고 미리 해놓은 재료에다 부어서 이렇게 나가는 거잖아. 그래서 옛날 조선시대 때 국밥 레시피가 적혀 있는 책이 있을 정도로 규건 요람이라는 책에 고기에 간을 이제 간장으로 해서 올린 다음에 국물을 부어서 만든다 뭐 이런 레시피가 적혀 있을 정도로. 어우, 머리숱 나왔어요. 와. 맛있겠다. 와. 새우젓 토굴도 한번 들어가 보지 않았습니까? 알이 국내. 아, 내가 봤을 때 추젓은 아니에요. 어우. 아, 잘 왔다. 맛있지? 기가 막히지? 부산에 돼지국밥집 가면은 수백이라 그래가지고 국물이랑 고기를 따로 주는. 근데 거기서 주는 수육이랑은 또 아예 다르네. 그러니까 기존에 먹던 수육보다 훨씬 고기가 뭉툭하고 식감이 훨씬 좀 두껍게 느껴지고 다르다 아예. 너무 부드럽고 너무 따뜻하고 너무 맛있다. 여기 진짜 맛집이네. 육향도 딱 그 나 돼지 냄새 나는데 싫어하는 사람도 참을 수 있을 만큼의 육향. 너무 꼬릿꼬릿하지 않은. 아니 꼬릿함이 별로 없어요. 이게 진입 장벽이 낮아. 진짜 낮아요. 그러니까 저도 이 돼지 비린내가 거의 없어. 신기하더라고. 너무 싱싱해. 이렇게 이거 딱 내가 늘 얘기하잖아. 정말 맛집은 혀에 댔을 때 딱 알맞은 온도로 준다. 딱 알맞은 온도로 줘. 따뜻한 일. 아 진짜 맛있다. 장상우시장 국밥집에서 25년간 영업한 51 김세진입니다. 시아버지께서 2시 반에 나오셔가지고 육수 불이랑 생머리랑 준비하시고 가스 불은 24시간 끓여도 저 색깔이 안 나오고 저 감칠맛이 안 나요. 근데 장작불은 솥단지 그 온기가 있기 때문에 그 시간도 단축되지만 옛날 방식대로 해야 더 맛있고 더 진하게 나오고
저도 편하게 장사를 하고 싶은데 이젠 나이가 먹어가니까 익숙해져 버렸어요, 일이. 이 소스는 뭐지? 소스가 국밥집에 이런 소스가 있어? 초장을 주네? 시중에 파는 초장이 아니고 만드신 것 같아요. 따뜻해 초장이. 전라도는 초장을 좋아하는 것 같아. 여기 진짜 맛집이네. 야, 이 초장 나오는 거 신기하긴 하다. 초장도 생각보다 잘 어울려요. 저도 처음 찍어 먹어봤는데 초장이 그 시중에 파는 게 아니고 직접 만드신 초장이다 보니까 살짝 그 센 향이 좀 덜해서 고기랑 되게 잘 어울리는 것 같아요. 고기 맛을 안 잡아먹어. 전라도는 뭐 순대도 초장 찍어 먹으니까. 김치에다가 이거 어울려 먹으면은 무슨 고기가 와도 맛있는데 이렇게 해서 이렇게 김치 샌드위치. 김치 맛이 100만 불짜리입니다. 진짜. 어우, 근데 묵은지 진짜 맛있다. 진짜 맛있다. 강매 끝났나? 아, 실려가고 있다고? 아, 씨. 근데 우시장 옆에 있는 돼지를 먹으니까 좀 기괴하긴 하다, 기분이. 이런 기분 처음인 것 같아. 와, 이게 다 들어가네. 순대도 들어가 있구나. 안 뜨거우세요? 뭐든. 누가 이 정도는? 맨손으로? 어른이니까 어른이 먼저 줘야 돼. 예. 오빠가 덜 이게. 다 들어갔네. 게임 오버다. 야, 와, 진짜 맛있다. 3대째 할만하다. 와, 저 아들 논았네. 아들 논았어. 와. 이 국물, 와, 이 국물 진짜. 근데 부산에서 먹는 거랑 느낌이 달라요. 여기는. 부산이 문제가 아니라 그냥 네. 이 기존이야, 기존. 진짜 맛있어. 저는 되게 고급진 곰탕을 먹는 것 같아요. 이 뽀얀 거 봐. 사골로 우려낸 이 뽀얀 국물. 인위적이지 않은 이 뽀얀 국물. 이거는 와, 나 전현무게에서 먹은 국밥 중에 이게 제일 맛있어. 네? 수원에서 얘기하시지 않았어요? 이거는 진짜. 고기 1등이다, 진짜 1등. 여기 고기가 1등이다. 아니야. 바뀌었어. 이거야, 이거. 진짜 이거야. 내가 이걸 안 만났기 때문에 수원을 1등으로 친 거야. 와, 이 국물 진짜. 어우, 뭐 하는 짓이야? 부산은 이렇게 먹어요. 장성이야. 너무 짜, 그렇게 먹으면. 야, 이 국물 맛을 아니, 국물이 너무 좋아서 이 새우젓이 살짝 들어가주면 너무 좋을 것 같아요. 근데 간이 기본으로 돼 있긴 해요, 여기는. 당연히 원래는 돼 있지. 왜냐면 부산은 이렇게 넣어 먹는 이유가 간이 안 돼 있거든요. 근데 이건 간이 돼 있다. 완벽한 거 아니야, 완벽한 거. 그리고 여기 오시는 분들은 소렴해서 먹는 거 추천합니다. 나 이렇게 자연스러운 뽀얀 국물이 너무 좋다.
탑티어. 돼지국밥 탑티어. 깍두기 하나 해서. 와. 와, 해야 근데 됩니다. 국밥이 진한 맛 이런 구수한 맛보다 감칠맛이 어마어마한데요? 그러니까 뭐지? 맛있다는 거야. 어디서 나오는 거지? 사골. 사골을 이거는 몇 시간씩 우리겠지. 다시다를 엄청 뿌린 거 아니에요, 이 정도면? 왜 다시다의 감칠맛이 아니야. 이렇게 감칠맛이? 그러니까 그러니까 저는 감칠맛이 너무 좋아서 이게 와. 너무 맛있는데 응. 이 뽀얗잖아요. 네. 이 사골 우려서 이제 뽀얀 걸 거 아니야. 사골만 들어간 게 아니라 어. 여러 가지. 뭐가 들어갔어? 그러니까 기본적으로는 사골 들어가고 응. 사골 몇 그다음에- 시간 끓이고? 새벽 3시부터 오후 3시까지는 센 불, 오후 3시부터 새벽 3시까지는 응. 잔불. 24시간. 그래서 가마솥이 색인 거야. 응. 그리고 야채 들어가고 어. 해물 들어가고 해물이 들어가요. 그리고 그래 감칠맛이 나는구나. 그리고 한 가지는 비밀이에요? 한 50년 더 해야 되는 게 비법이지. 50년 더 해야 되니까. 아들 때문에 50년 더 해야 되지. 조미료는 아니잖아요. 아우 우리 집은 미원이란 게 없어. 아, 안 들어갔어요, 아예? 응. 아니, 당연히 안 안 들어가도 안 어떻게 들어갔어. 이런 감칠맛이 나? 그게 그렇지. 이거는 저기야 비법이랬잖아. 이걸 그 누가 개발하신 거예요? 직접 개발하셨어요? 뭐 이거 넣고 저거 넣고 멸치 넣고 다 해봤어. 응. 다 해봤는데 이 한 가지가 딱 조미료 역할을 하는 거야. 딱 그게 들어가니까 아 그래서 그게 뭔가요? 새우. 새우 같은 건 안 들어가지. 미더덕. 아 그런 거 아니야. 과일이 아니야. 그냥 과일은 무슨 과일이? 오늘 중으로 안 알려줄 거죠. 뭔지. 꼬리도 이렇게 꼬리도 이렇게 있어요. 이렇게. 꼬리? 우리는 항태가 좀 포인트예요. 미원 감칠이 그걸 안 넣기 위해서 항태를 좀 많이 넣어가지고 감칠맛을 나기 위해서 그렇게 육수를 만들고 있어요. 아, 근데 여기 진짜 맛있는데요? 1등이야 1등. 탑티어. 돼지국밥 탑티어. 이 집은 저같이 부산 출신들이 좀 와서 먹어봤으면 좋겠어요. 왜냐면 다르거든 아예. 근데 부산 분들 오면 약간 충격받을 것 같아요. 그러니까 구수한 맛, 그 부산 특유의 돼지국밥의 구수한 맛이 아니라 감칠맛과 담백한 맛으로 이렇게 딱 이렇게 된. 아 너무 맛있다. 1등이야. 아, 진짜 맛있다. 아.